안녕하세요. 백면입니다. 오늘 제가 아까 이거 유니버스 앨범이 와가지고 후기 찍어볼 거고요. 손캠이랑 흔들릴 수 있는 점 양해 부탁드리고, 무편집이고, 지금 제가 목소리가 감기가 걸려서 안 좋은 상태라 그 점 양해 부탁드릴게요. 먼저 CD가 있고, 이렇게. 일단은 여기에 시민권도 있고요. 먼저 이렇게. 제가 스페셜 한정 엽서를 받았고, 이런 것까지 있고요. 그다음에 정말 이번에 안에 디자인 사진 같은 경우에 제가 제 개인적인 생각으로 엑소가 여태까지 컴백한 앨범 중 안에 사진 중에 이번 유니버스 앨범 사진이 제일 마음에 들어요. 뭔가 이렇게 뭔가 이렇게 살짝 어두운 부분도 있으면서 진짜 요런 분위기 제가 너무 좋아하거든요. 진짜 이번 앨범 사진 너무 예뻐서 진짜 완전 대박이고, SM타운에서 가서 한두 개 더 살 예정이고요. 이번에 그리고 포카가 너무 예뻐요. 저는 포카가 종인이가 나왔어요. 백조 종인이 나왔어요. 백조 종인. 제가 종인 중에는 백조 종인 나왔으면 좋겠다 했었는데 진짜 종인이 나왔고, 제가 요즘에 종인이한테 꽂혔었는데 종인이 나와서 너무 좋아요. 진짜 예쁘죠? 이상 유니버스 앨범 후기였고요. 요거 같은 경우에는 아직은 교환 생각이 없어요. 진짜 너무 이쁜 것 같아요. 진짜 보면 볼수록 되게 이쁘네요. 요렇게 있고, 제가 앨범 한두 개 더 사게 된다면 후기 또 찍도록 하겠습니다. 목감기 걸려서 목소리 이상한 점 양해 부탁드릴게요. 안녕. 엑소 유니버스 많이 사랑해주세요.